ইতা বউত বিদেশি দেখছি, হউর বাড়ি লইয়া ফাইলাফাইলি করইন, লাস্ট মুহূর্তে বড়া শুইন। ও বা চাচা, অউ যে একটু আগে কইলায় বদরুলর হালা, হালা না কইয়া ছোট ভাই কওয়া যায় না নি? হালারে হালা কইতাম না, তে চাচা কইতাম নি? ও কুনা বাজি একটা রঙিন কালার লাইট লাগাইনি, ওটাই কি একটা লাগাইনি, ঝিলমিল ঝিলমিল করে। তুমার নামে, ও দে, ও দেখরায় নি? হুক্কা খান, অনো কিছু দেখতাম, জোসনা কটেজ। তোর ভাইয়ে যে সুন্দর ঘর বানাইছে, ই গাঁওর মাঝে তো ইলা ঘর নাই। আর ইখানো থাকতো আছিল হে, আর থাকে রে হে। আপনার হালা নবাবে নু কয়, তান বাড়ি ইখান, কুনটা তো বুঝলাম না। টেকা আমার আর ফুর্তি আমার হালার নি। অউ যে ঘর বাড়ি ইতা কার লাগি? ইতা তো তুমার ভবিষ্যতর লাগি, আইলে কিতা অনো থাকতায় পারবায় নি তুমি? কুনু যোগাযোগ নাই, অখন দেখি আপনে আখতা ধরি বাড়িত আইলা। আর লাগিস লাগিস ইতা কানো দুলাভাই? দুলাভাই একবারে খালি। চাচায় কইরা কিতা, তুমি কইরায় কিতা? বেটায় 14 দিন জেল কাটি আইছইন। আর তুমি তুমার ভাইর মোবাইল আর অতা আর অতা। বেটারে ঘরো নিয়া তুরা পানি উনি ভাত চাইটা নিয়া দেও। কয়দিন মানে খাইছো না, খবর লও, গোসল উসল করাও। কিচ্ছু নাই, তাইন আইরা খালি আতে। তুমারে আমি ফোন দি কইছলাম না যে আমার মার নামটা দিতায়। আমার মার নাম না দিয়া দিলায় তুমার নাম। নাম একটা দিয়া কিতা যাইতো আইতো। আগে ও মোবাইল কুনবালা দিবায়, অখান মাতো। আমার টেকা 1 লাখ লাগবো। ব্যাংকো তো কুনু টেকা নাই। ও নবাব। দুলাভাই। নবাব। দুলাভাই।